আজকে আমরার অফিসো উপস্থিত অইছইন একজন পেশেন্ট, তান বডি আপনারা দেখলে বা মুখ দেখইন তে কইবা, এইন মনে হয় একজন ধনী ব্যক্তি, প্রভাবশালী ব্যক্তি বা পয়সাআলা মানুষ, ওরকম লাগে রাখে। কিন্তু বাস্তবে ওই যে কুইন্নে ধরা খুটার লাখান নায়, ভিতর খাইলিছে বার বাজু বালা। তাইন সেম তদ্রুপ অইলা, দেখতে উঠতে পুরা ঠিক আছে দেখা যায়, কিন্তু বহুত বড় এক বেমার তান। আমি এখন তানে অনুরোধ করমু যেন আপনে থুড়া কষ্ট করি যেন পাও খান উঠাইতে। ও আপনারা দেখতরা। পাঁচো আঙ্গুল আমার তার গেছে গিয়া, পচিয়া। বেয়াদবি মাফ দিবা আপনারা। ও সাধারণত আপনারা ও দেখতরা না, ইবাজু আমরার পাও, ইবাজু আমরার পাও। ও অন থাকি ইবাজু তার কাটা পড়ি গেছে, পচি গেছে, পচিয়া কাটিয়া ফালাই দিছে। ও দেখতরা নি, ও বাজু আছে। ও ইখান ব্যান্ডেজ খুলিলে আপনারা কইতরা দেখলে মানে আমরার কিলা কিলা লাগবো, তার কারণে আমিও না করছি না খুলার লাগিয়া। তো অন্য একটা ভিডিও তাইন দেখাইছইন, এই জাগাটা মারাত্মক আর সবসময় পুজ পানি কন্টিনিউ পড়ে, আর আস্তে আস্তে খালি পচের, অলা নায়? জি, এখান পচিয়া এই সারা এমন বাক্কা পয়সা লাগি যায় এটা অপারেশন করতে বা তান এটা মানে স্থায়ী সমাধানো যাইতে অইলে। তাইন, এখন আমি কইমু তাইনউ কউক্কা তান ব্যাপারে, আমি আর তো তান ব্যাপারে ভালা করি কইতাম পারতাম না, কারণ তান অসুবিধা সম্পর্কে তো আমি তেমন একটা জানি না। ওই এখানোর জ্বালা যন্ত্রণা তো এখন আর জানতাম পারি না, বহুত কষ্ট, দোয়াইর উপরে আমি ঔষধর উপরে আছি। আর এমন বিপদি অইছি যে পয়সা আসলে খরচিয়া ভালা অইতাম পারছি না। আর এখন ওলা চান্দা উন্দা করি তুড়াতুড়ি খাইয়া চলিয়ার ওলা কষ্ট করি করি। তখন টেকা লাগে 40-50 হাজার, আমি তো আর বেউপায় অইয়াও বারই আইছি। এখন যে বাড়ি যেখানো আছি, এখানো পরর জাগাত খুঁজিয়া আইয়ার অইয়া, নিজর বাড়ি ঘরও নাই। বেশি বউ আছে নি? জি অয়। দুইজন মেয়ে আছইন, বউ আছইন, আমরা চাইরজন পরিবারর মানুষ। আমি বেশি বেঅবস্থার হালতো আই গেছি। এখন কাম কাজ কিছু করতে পারেন না? জি না, কিছু করতাম পারি না, পাওর জ্বালা যন্ত্রণা জারতাম পারি না তো। তে বর্তমানে খরচ বর্চ এটা? ও মানষে আল্লাহর ওয়াস্তে সাহায্য করইন, ও ওটা দিয়া ওলা চলের আর কি বেচারা করিয়া। আমার তো আর কিছু লাড়াচাড়া করতাম পারি না, আমিও আপনারার গেছে আইছি আর কি, যে আপনারা কিছু একটা করউক্কা, আর দশে সাহায্য করলে ইনশাআল্লাহ আমার মনে হয় যে এখন হয়তো ভালা অই যাইতে পারে। গতিকে আপনার সাহারা লইছি আর কি। তে আপনারা যদি একটু সাহায্য করইন, আর তাইন যদি তান পাওখান জ্বালা যন্ত্রণা বন্ধ অই যায়, পুজ পড়া বন্ধ অই যায়, পাওখান শুকাই যায়, তে আমার লাগে তান ই শরীরো যে শক্তি তো নাই আছে, তাইন হাজিরা কাম টাম ইত্যাদি করিয়া তাইন বাকি জিন্দেগি তাইন পরিবার লইয়া চলিয়া যাইতা পারবা। জি। সুস্থ হওয়া পর্যন্ত যদি আমরা সহযোগিতা করি, আর দোয়া করি যদি আল্লায় তানরে তাড়াতাড়ি সুস্থ করি দেউক্কা, আর তাইন ভালা অইয়া আবার তান তান পরিবার লইয়া চলউক্কা। তো যেন যেভাবে পারইন, যত করি পারইন, আমরার ই ভাই, এই দাদারে একটু সাহায্য করবা, সওয়াব পাইবা, আর ই সদকার বিনিময়ে আপনাইন্তরে আল্লায় আখেরাতো দিবা।